Wow, ai sẽ bỏ sa tê. Chào tao. Ôi, mẹ còn tích. Thấy đi lỗ này. Mày chơi, bài bài cùng bài bài. iPhone แพงเนี่ยโอ้ว้าวโอ้ iPhone แพงว้าว my god โอ้ iPhone แพงว้าวน่ะโอ้ iPhone แพงแบบmy god โอ้ iPhone แพงไหมท่านเนี่ยโอ้หลังทำไมว้าวมาเชิงโอ้ว้าวโอ้มาเชิงโอ้ให้งงอ่ะโอ้ทำไมเชิงAmazing day. Oh,